嗱，呢度好多電子設備嘅，啲人上一層。咁譬如有電子手錶啊、耳機啊、充電寶啊，有好多鋼化膜嘅檔口啊。哇，這個有特色。咁啊，同埋有啲電子玩具最叻㗎。哦。有電子鼓啊、鋼琴啊、吉他啊，咩都有。哇，這裡只需要一個線。這個很好，不需要一個一個等。呢個就好似一個充電台咁樣咯。咁佢呢一個咧有強吸磁力嘅，係啦，直接就充電啦。係啦，直接就充電啦，充到電啦。Hello，大家好，我是小廖。菠蘿油啊！今天我們來到了華強北又俾小劉粉笨啦！佢話我電腦壞咗，去邊度好咧？跟住我話我上嚟修電腦，話不如影俾大家睇啦。我話是但啦，你中意。對，菠蘿油來修電腦，然後呢，我們是來買充電寶，因為香港的充電寶其實貴一點，貴一啲都好用嘅。對對，在華強北的地鐵站的9號出入口哦，不要搞錯了。其實全球咧都好多，即係全國好多電話啊、電子設備都喺華強北度出口嘅。咁點解華強北咁好咧？咁啊，因為佢集中啊，所以啲嘢比較平啊。因為我之前個電話壞咗啊，咁你嚟到呢度收電話咧，收你電話咧就比較平。咁如果去原廠維修咧，第一時間又耐，同埋有時太舊嘅款咧又修理唔到。咁嚟到呢度咧，其實有幾個商場嘅，全部都係修理電話啊、電腦都得嘅。我今日就係嚟修理電腦，咁啊帶大家入去睇下修理電腦先。咁我今日就我去開呢間呢個廣東話啊哥哥嗰度幾好，上次都係揾佢修理電話嘅，咁我就繼續去揾佢修理電腦。哇，好多家哦！係啊，呢度應有盡有。係啊，其實我都想上去貼個膜添嘅，手機膜咁樣。係咁啊，呢個揾下新時尚嘅科技哥，上次就係揾佢修理個電話。個電腦嗰個應該接觸壞有問題咯，即係開咗電腦先。主要問題在哪裡？屏幕顯示唔係屏幕顯示器可能接觸有問題，咁我就上嚟修一修理咯。但係有時係咁樣它有時候就看不見，那個接數可能有問題，是這樣咯。屏幕有時候閃現看不到。對。就有可能屏壞咯。屏壞啦。哦，有可能啊。你看，看到沒有？哦。這個屏壞的可能性比較大喲。哦，那它如果是排件的話，不會，你這樣動它不會滅的。哦。修屏要多少時間？多少錢呢？這種沒有換，查一下。好。在等他查那個換屏要多少錢，應該是在查這個材料的費用以及型號。咁其實呢度全場啊，全部都係買啲電子設備啊，手機二手電話啊，貼膜啊嗰啲咁樣。咁其實我一陣都想去貼翻個手機膜嘅。咁啊咁快咁快，佢又拆咗即刻個屏幕，就幫我試下部機啦。應該師傅話應該係個屏幕嘅問題嘅。咁啊，應該唔係接觸問題咯。咁啊，可能要換屏幕噶啦。到時睇下佢點樣整我要。因為我們經常過來修，對這個小哥哥的信任度比較高，他不會隨意亂宰客，沒問題說到有問題，所以我們比較信任他。佢而家咧就係準備拆個屏幕出嚟，再試一試佢個機嗰個屏幕係咪屏幕問題啦。所以咧就要拆入邊嗰啲貼紙啊，拆咗屏幕出嚟試先啦。而家師傅咧就試下個屏幕嗰啲撳掣啊嗰啲咁樣。阿師傅哥咧就試下嗰啲鍵盤啊，睇下嗰部屏幕啊，睇下有咩問題。師傅話個屏幕問題啊，即係可能要換咧就490蚊人仔，咁啊淨係換個屏幕咯，同埋試埋部機咯。咁啊，我覺得換個屏幕490啊，即係其實相當好抵，香港應該都比較少有啊。因為它是原裝的嘛，對吧？原型號的。原翻個屏幕好。佢呢度有嗰個，我上次就係見到有個咩20魚仔堅守呢個商戶店，我上次嚟就係見佢有呢個20魚仔堅守呢個招牌嘅獎勵帶啦咁樣，所以我試下啦。上次就揾嗰個
上次就揾嗰個四眼哥哥，呢個四眼哥哥咧上次咧就幫我修理電話嘅。咁佢呢度有好多嘢維修，即係譬如你電子設備啊、手機、電腦、平板啊、MacBook 啊、耳機、手錶啊嗰啲，即係電話。有時電話其實過熱咧，成日過熱咧，其實係多數係 CPU 負荷唔到，你開太多程式啊。咁我個電話咧用下，突然間一閃，嗰個電話咧就死咗機啦。咁咧攞去原廠喺香港攞去原廠整喎，佢話要1800蚊，咁但係仲要等嗰個底板啊，即係睇下底板有冇得運貨落去先有得整喎。跟住我就喺度諗下，佢話同埋咧最主要係咩？冇晒入邊啲資料啊嘛，咁我就嚟呢度揾阿四眼哥，咁我問佢可唔可以幫我整啊？咁啊盡量啦，盡量咁整，咁就幫我整咗個 CPU 問題啦。佢話通常咧就係開得嘢太多啊，熱火頭，咁咧入邊 CPU 咧燒咗，咁佢就幫我整。咁啊最好係咩啊？最好彩咧嗰啲入邊啲內容嘅電話相啊，全部都保留得翻，咁所以就超級感謝佢。就排這個等咯，我要送貨。大概多少時間？系統也是一樣保密性1個小時左右。OK， 他現在呢需要1個小時左右。那麼我們現在先去給菠蘿油哥哥的。先，去揾第二間嘅睇住下手機碼先。好，我們現在再去買充電寶。好 ，OK， 走。好，那我先留個電。那我們1個小時以後再過來。留個電話給你還是？留個電話給你。嗱，呢度好多電子設備嗰啲又上一層，咁譬如有電子手錶啊、耳機啊、充電寶啊，有好多鋼化膜嘅檔口啊，話係幾多？哇，這個有特色。咁啊，同埋有啲電子玩具最叻㗎，有電子鼓啊、鋼琴啊、吉他啊，咩都有。頭先咧整完電腦咧，一出門口就往左轉。見到大疆萬哈智能數碼交易中心，去買個充電寶，睇下先。那菠蘿油哥哥是跟我們講，他在這裡買的充電寶超級好用，所以今天我們又來選充電寶了。好多高科技嘢用。你還記得是哪家店嗎？安科。安科啊。嘿，老闆娘。你好。上次我買的那個充電寶。很好用，就是這個，是不是？對對。這個充電寶呢是420人民幣，對，還有幾個插口，它也可以給其他的小充電寶充電，也可以同時充手機，2個插頭。然後呢，這裡有插頭即係你可以有線再插多個都冇問題嘅。咁亦都有個屏幕咧顯示俾你睇咧，佢而家剩翻幾多電。咁同埋咧最自豪係咩啊？佢呢個負重好強啊，可以拎住當做手機繩咁樣扮嘅，其實。而且也不重，也是比較輕巧的。看着雖然有點大，然後呢，菠蘿油已經買了一個了。菠蘿油告訴我，充電時間大約就是1個小時就能充滿。蘋果手機呢，至少我是16，至少能充5次才能充完咯。所以我覺得挺方便的。還買了一個這個。係啦，咁啊，今日就想買多個呢個平啲嘅。呢個就145蚊嘅充電寶，粉粉的。係啦，嗱咁佢呢一個咧有強吸磁力嘅，係啦，直接就充電了。係啦，直接就充電啦，充到電啦。特別是對於我這種要拍視頻的手機來說，非常有用，這樣就不需要充電線來充電，很不方便，直接吸在這裡就 OK 啦。係啦，這個是145元。145蚊，呢一萬毫安嘅。咁如果譬如用開 iPhone 咧？佢老闆娘上次同我介紹咗咧，有個358蚊，呢個咧就 iPhone 充電咧就比較再快啲嘅，呢個就但係就貴少少。快充這個係啊，呢個快充嘅，而且它還可以這樣架在這裡看手機啊。係啊，充電寶的功能這麼多的嗎？係啊。OK 哦，但是這個價位呢是358蚊，雖然快充有這個支架放，但是我覺得性價比有點貴。這個呢145蚊照樣是可以放支架的，然後呢無需線咯，然後不會勾來勾去 ，OK 啊，可以一邊看電視一邊在充電，它已經在充了，所以好方便。目前呢，我們是買了這2款420蚊和這個145蚊的，我覺得都很好用，對，而且充電很快。這2款我們大概用了有1個月了。今天呢，就是覺得菠蘿油哥哥買得好，所以我們再來再買咯。雖然市面上好多好平嘅充電寶啊，但係呢個用落真係質量唔錯，所以就翻嚟呢度買咯。對，他還買很多送人，好奇葩，還送給我了一個，對吧？沒送我，太過分了。擔心咧上飛機啊高鐵唔得噶嘛，咁佢呢個咧就係高鐵都可以嘅呢一個係啊，咁
咁啊，我哋問下老闆娘介紹下，不如介紹下呢個安，佢話好多香港人嚟呢度買嘅，是不是很多香港人來買的？這個对对对，哦，這個你們是做了多久了？這個店，這個我们是从去年開始的，哦，但是這個品牌是很多年了。很多年的嘛。对对对，是哇，我看到這個充電寶好貴哦，950哦，对，嗯， 950還是折扣價， 950還是折扣價呀？對，差1000多的。這個是680的。對，係啦。咁啊，因為佢其實佢因為比較出這個可上飛機，可上高鐵，很多人買的。係。在香港要多少錢？這個價？香港又真係唔知喎。不知道啊。香港我都冇乜見過呢個。起碼都是1000多。就是容量不一樣，一個是950，一個是680元。係。嗯，佢容量是27650，這個是最大可以上飛機的。哦，用電腦都夠啊。呢啲全部可以用電腦嘅。這是為了充電腦、充大型設備。如果充手機的話，是不需要這麼大的。明白明白哦。大家來猜猜這個小東西是幹什麼用的？這是一個聚寶盆，可以同時連充3樣東西：手機、耳機，還有手錶電話。打開啊，可以同時充手機、耳機，還有手錶電話。然後呢，這個呢是430人民幣。然後呢，你看，同時是可以這樣充的。然後這裡只需要插一個 Type-C 口，就可以同時充。它是可以同時充3個的。第一個這個是耳機啊，然後呢手機，還有呢手錶。哇，這裡只需要一個線，這個很好，不需要一個一個等。呢個就好似一個充電台咁樣咯，充晒3個。對，它這個430元的這個3充頭呢，裡面是送了一個充電器，還有充電線都有的，這個挺划算的，我們應該買一個回去啊。這是微信付款碼，付款280元。買咗2個充電寶，咁啊老闆娘見我買咗咁多次，優惠咗少少，不如就幾蚊雞，係啊，咁啊呢個。我不多謝老闆娘，我只多謝菠蘿油哥哥送了我一個，然後還送了露一個。我以後都會去報銷，報銷電話最緊要。卡油很快樂。而家咧準備帶大家去2樓睇下，有冇得貼手機貼膜？貼手機膜。但係上面咧好多啲電子玩具啊。華為的雙折疊的貼膜嗎 Mate X6。哦，對，多少錢？你要貼外屏還是內屏？內屏呢？內屏。外內呢？外內都要貼。對。內屏你要貼高清還是磨砂？高清嘛。高清是。還是磨砂？這個品牌是比較出名的，在國內。係。咁啊磨砂咧？磨砂玩遊戲的話就不容易沾那些手指紋咯。到時候換的時候，那個屏幕沒事吧？沒事啊，就是你現在裡面它是有一張膜的嘛，然後你可以還保留着它，然後就貼我們那一張。雙層貼膜是嗎？對，就比如說我們那張壞，你就撕掉我們那張就可以了。那個膜多少錢呢？裡面你如果要貼磨砂是50的。裡面是50磨砂的，對。外面呢？外面你要高清還是有防偷窺的？高清可以的。高清是吧？高清有3種價格，有個15塊，還有個30，還有個最好的65。裡面高清多少錢呢？裡面的高清有40啊、50兩種，磨砂就1種。那我裡面要磨砂，外面要最好的咯。好，就65的那個。咁我今日就貼上次買嗰個電話啦，咁啊貼入邊嗰個屏同埋出邊嗰個屏。咁入邊咧我就選擇翻磨砂，因為磨砂咧佢話咧手指模撳落去就冇咁多手指模咯。咁外面我就揀翻高清，用翻最靚嗰隻。咁啊入邊嗰個屏幕咧就係50蚊人仔，出邊嗰個就65蚊啦。咁加起嚟咧都係1蚊左右啦。咁咧首先咧就我再貼個電話先。咁啊而家首先師傅仔咧就幫我哋搣咗嗰個舊膜先。咁啊準備換翻個高清嘅。首先係清潔咗個屏幕先。貼膜咧，因為如果我自己貼咧，起氣泡啊，貼得冇咁好咯。哇，好細心喎，將嗰啲塵咧就黐走晒先。哦，佢有啲。你很熟能生巧啊！每天要貼多少個膜？人多啊！咁啊，將佢嗰個高清哇安裝儀式啦，哇！俾我自己貼咧就緊張死咯。然後用個鏟一嘢刮，可以慢慢刮。哇！感覺好解壓。
一步到位哦，感觉很厉害哦。感覺很擠啊，好減壓啊呢個。對，仲要慢慢再收翻條邊，哇！呢個真係。想問一下呢，蘋果16貼個膜多少錢呢？不同價格啊，你要便宜的也有，貴的也有，10塊到60都有。啊，10塊到60塊，普通手機都是這個價了，對吧？蘋果的種類會多一些咯。啊，好的。而家開始貼入邊啦，個師傅幫我首先抹乾淨個屏先。這個手機上有菠蘿油哥哥的鹹魚的味道。也有你的鹹魚味道，反正就沒有我的，有你們兩個人。咁入邊都係用磨砂嗰啲咧，費事手指紋掂嚟掂去啦。反光要低啲，啊，反光低啲，係戶外嘅時候睇得清楚啲。這個貴要，這個膜要幾十塊，也挺貴的。是因為這個華為手機的膜不一樣，所以貴一點嗎？不是，折疊機它比較講究，貼的方法比較困難。明白，手藝貴過於這個膜的錢。可以這麼說，因為貼不好的話，一直這樣重複貼，那個人很容易抓狂。咁啊，你雖然話佢60幾蚊啊，即係阿小劉就話貴啊，但係咧其實喺網上睇咧，啲動不動咧就過100蚊㗎啦，即係就算喺國內嘅網都係，即係一兩百蚊咧好平常嘅事。咁所以咧，點解咁中意華強北咧？話佢一啲又平又靚啦，即係炒種類又多。這個師傅很厲害哦。係啊，就是一下就成功了，一次成功。係啊，所以還是要老師傅的手藝。係。證明老的男生比年輕的女生更香。那不是，各有各的優點，就有兩個不同的群體啦。最緊要係要小劉記得報銷我啲電話啊！咁啊，而家大致上貼好啦，咁啊做翻啲少少手工，係啦，收翻啲邊啊咁樣，到最撈尾啊搣埋上面嗰層膜咧，咁啊大功告成啦。其實小氣泡佢都自己會消失嘅。哦。佢2到3日都會消到嘅。而家就係收尾㗎啦。哦。做下修補，因為如果發現啲氣泡仔啊，佢而家可以去嘅就去。去唔到咧，其實2、3日咧都可以自己都會消失㗎啦。它沒有撕掉那個原膜，原膜貼在中間，然後呢上面再貼一層這個它幫你貼的膜。這樣的話受損的話有2層保護，並且上面這層膜壞掉了撕掉，它的原膜還是保存在那裡。對，然後售後，因為你沒有撕掉它原膜，它還是照樣給你保修。如果你撕了原膜，那你他就不給你保修了，不給保修了。明白。我就真係唔明，如果呢塊磨砂膜搣出嚟嘅時候，唔會連嗰原膜都搣爛嘅咩？唔會，因為原膜佢下邊係有層膠好堅性好強嘅，佢黐得好實。呢個就係因為黐得實，所以佢叫你唔好去搣咗佢張膜，係啊，可能扯壞咗佢個皮膜。然後我哋呢啲膜咧係用嘅係一種。我們內地叫硅膠，就是靜電吸附的方式，不是用粘性的那種方式去貼的，它是用靜電吸附上去的。科技所以你撕它的時候，它是靜電吸附的嘛，它輕輕就一撕就拉開了。哇！呢個磨砂之後嘅手感幾好啊！呢個其實你見到哇，好正呢個真係手感啊，滑到一樣。咁我再睇下前面嗰個屏先。前嗰個屏又係，咁我熄機開機，哇睇到，都好順暢喎，其實，哇點啊呢個？菠蘿油的是華為，我的呢就是蘋果，我是用的16。然後我問了一下，這個透明的蘋果16的殼是5元，夠便宜嗎？好抵啊！然後貼膜是10元，那我趕緊操作一下。這個手機膜5塊錢呢，真的好便宜哦！哇，是透明的。質量很好，捏起來手感很好。Mate X6 內屏的磨砂是50，然後外屏是貼的高清，最好的65加，手機殼5塊，120。好，咁我而家就付款先。好啦，好，咁啊付款成功，咁啊付咗120蚊啦。對啊，我在外加了一個蘋果16的貼膜，10塊錢，好便宜哦。
OK 啊，等了1个小时，电脑可以取了。係啊，呢度攞啦。剛好我們買完充電寶，貼完膜，它就已經解決。係啊。哦，咁啊，師傅幫我檢查下電腦啊，冇乜嘢。頭先屏幕屈下咧，都唔就顯示唔到。咁而家 OK 啊都，而家個屏幕都 OK 啊。我想問呢，這個修好如果回去壞了，多久保修呢？这个其实这个我没有换你的显示屏，只是给你重新装了一下。啊，明白明白。裝了一下。師傅都幫我重新安裝翻個屏幕，試過幫我攞咗個新嘅顯示器翻嚟再試一試。咁啊試過都係有問題，但係幫我安裝翻原裝咧又冇問題。咁而家現在我要多少錢？有個手工費就好了嘛。哦，50手工費。係多少？50。50。咁我哋淨係收我50蚊咋啊！我都唔好意思啊。我覺得他那個店家很好，他很有耐心，搞了這麼久，他收了50元。係啊，幫我，仲要幫我攞咗個屏翻嚟喎。而且他把這個電腦擦得好乾淨。係啊。所以大家記得要北上來咯，華強北這家，出了地鐵口，馬上就可以看到他們家店了。對，我覺得一直在他們家維修，我覺得這個店家很實在，不會亂開價。咁我而家咧就俾咗個維修費佢先。今天我們修電腦呢，總共花了50元。係，我都唔好意思啊，因為咧佢拆咗出嚟試咗個新屏幕，跟住咧然之後咧都唔係好得，但係咧安翻我原本個屏幕，可能線路咧安翻之後又 OK 喎，跟住佢就冇再收我嗰個屏幕費啦。店家是這樣說的，他雖然去拿了新的屏幕，但是屏幕呢並沒有使用上去，所以他不會再收費。我覺得是很人性化，或者不貪心。這個商家就在這個對面。2樓智能穿戴這條巷子，直接走進去就可以看到這家店了。另外，我們還去貼了你的膜。貼膜是挺便宜的，我覺得，因為雙折疊的比較特殊。然後呢，我的16呢，貼膜只需要10塊，手機殼只需要5塊。最後呢，就是充電寶。我們是用過1個月，覺得不錯，才推薦給大家的。然後呢，就是我們又重新買了幾個，感謝菠蘿油哥哥的贈語。感謝小友嘅報銷。OK， 大家如果有什麼不懂的地方或者想要諮詢的地方，可以留言下方給我們，我們盡量幫大家解答問題。OK， 謝謝大家對菠蘿油還有小柳的支持，我們下期節目再見，拜拜。